สวัสดีจ้า มื้อนี้สาวเลยชวนพี่น้องกินส้มตำปลาร้าเผ็ดๆ นัวๆ ปลาส้มปลาจีนทอด แหนมหมูย่าง ผักเฮามื้อนี้มีชะอม ผักบุ้งนา มะเขือ กินกับข้าวเหนียวฮ้อนๆ จ้า มีแต่แนวส้มๆ เนาะมื้อนี้ ตำส้ม ส้มหมู ปลาส้ม หยุ่มส้มตำก่อน แซ่บๆ นำกันจ้า ชิ้นใหญ่ๆ ทอดมาฮ้อนๆ เลยจ้ะ ท้องมันมันๆ กินหนังมันก่อน แหนมหมูห่อใบตองย่างจ้ะ กินทุกมื้อ แซ่บทุกมื้อ ตอนเป็นเด็กน้อยไผเคยกินเด้ ส้มตำใส่ถุง ถุงละบาท 2 บาทอะ น้ำก็บ่เหลือเด้เนาะ จับก้นถุงหยอพุ้นนะ แซ่บคัก จักว่านัวปลาร้าหรือว่านัวผงชูรสว่าติ ตอนเป็นเด็กน้อยกินหยังก็แซ่บเด้จ้ะ เมนูบ้านๆ แซ่บเจริญอาหาร โดนๆ คิดอยากปลาส้ม ข้าวปั้นเดียวก็กินบ่เบิด เปลืองกับบ่เปลืองข้าวจ้าสาวเลย หนังปลากรอบๆ แซ่บ อิ่มแล้วจ้า ขอบคุณในการติดตามรับชม ไว้พบกันใหม่คลิปหน้าจ้า สวัสดีจ้า